เทวดินเนสวิสัตติเจ้าเทวปัจจายโนจักรังธรรมวุฒนตะอายุวนาสัพพังเถระสาธุสาธุสาธุอาวกาสะอาวกาสะอาวกาสะยัสสะหะกุญจสวยล้อธรรมองเยจาโมธรรมองเยจาโมอนุกหะกตวะนิพพังเตนิพพังเตตุติยโวตุติยโวองค์โกเตนะองค์จะสวยล้อธรรมองเยจาโมธรรมองเถิดธรรมองเยจานิพพังเตนิพพังเตตุติยโวตุติยโวต้องผมถึงสัตว์เดียวสาผมจะสวยล้อผมจะสวยล้อถ้ามองเห็นจะมอดแต่ยังบ่อยธรรมะ
sanya bhete sanya sa sakai nebe pasari saha te sanga manja sanga manja pere nebe maya nebe kare nebe vanya dva sabhe upadya vanya sanga sanga se sada sambhute punya punya sanga jata visata sa sakai Sangha Mundya Sangha Mundya Dere Nenve Moha Nenve Kaiwe Ani Gaudra Yabhoina Sangha Sisata Sambhuti Nivutara Santhaka Anjutara Diveta Abhikanta Yerotoye Abhisitava Yenya Bhikawe Tedupa Sangha Ma Upa Sangha Mitava Kaya Asivene chapele nam puninta nam jasivene Pangche chapachile yena etamingale mutama Okta sama pulaticha etamingale mutama Pehuso chonja siponja vineyo chaso sikita Sabhesa patwarupa desavesa chapupe chakata punyata Okta sama pulaticha etamika sipunja viniyo jasa sikita Sabe satacha yevacha etamika Denamja thame charaya chanyeteka namja sangyaha Etamika lemutama Arata vireta papa mochepana jaso yamveta jaso dutita gato nyuta Kale netham khonga jasa vecha josa samina nunja dosa nam Kocha etamingale mutama Tapancha brahyecha etamingale mutama Bhutta salaka thame vachita yosane kongale mutama Etati sali kotavane sambhutha vipra chita Mutama ngal mahamingale sutta Panathine tabutaya tathageto sapaisa paramayo Tesa upa paramayo tesa paramota paramayo Tesa charaye yoko chame pheve kope vukunto jedai Abhine khame nambathine charaye mbuti kulange Vere vijiyam sopenyo tanye nambata vidham Tathake kam kivarno sapakitam kamam imasame savotiyatam Yenitya bhutani sumagitani bhumani vayini vayantamikai Sapakitam sampam imasame savotiyatam Vedaneya sutta Tanevata sindva vinsanam Yamma jivariya chanda vidite vayamtam jupetam Ketam kapanamihem Karenaya mota kasulele yata sangabhata abhisamitya neva mene Sandhu sadaja sabhyaja opakitaja sangahuta muta Sandhu kriyoja nipataja opakupupale swahyati tharekindi yene vikipare upavadhyaya Sakhiya muta mayusa ikta buddha manurekhe Evam vasabhya buddhisa menesa bhavaya abhamena Yamja sambhita avirangisa bhuta Tritam jaram sinna vesayena yavetam savita mitha Etam sato inditya brahmamitam vihare matimeha Tritikya anuprakome salaveta sanene sambhuna Kame savaniya gaitam nahachita kubhesiya Panyaritatamitasutam Aham samasambhutha Vichyajarena sambhuna sakitanga vidum Kutnabe Heaveta sabhe mingarare kuna sabhe divata Sabhe sakhiya nimbhe vinyan Sathe sakhi devantabe Thank you.
Thank you.
ปาวิสิตาดงละบาเนจงยาเรดูรีพอเอรีโลกูโลเมียวมาอภูธรรมีราเปรกาไปคาในวันระกาป่วยงาดิทางตะยาเนมันสาวาลุเปเประกาไปคาในวันระกาป่วยงาดิทางตะยาเนมันสาวาลุยะหังตังงาโหมันนาชุกกายังชีกาตังเนยามีปวาระลุจายาอองตะกะลาวุฒากาถาตระเสกาวาวาเทวามนติมังสาลุสีวรังโกตะวีราตะยาอลายุ่งจีกาดาพุทธาราตาชื่นลังปิงงังโกเลชีวาตะยาอลายุ่งจีกาดาพุทธาราตาชื่นลังปิโรติงังโกเลชีวาตาละนาวีกาอีกัมมังเกราอนุระกาอนุระกาทีริธรรมาอาตโตกายาสา30กงดารีรูปยะสีอะอญวีกาปะทะนาปิตารุขอดีอาทุจาวีรายะคุลุอะคากุโดชะสะตุเปียวโซลีวามะอะเนอีลาลุรอเยเซเล่นเนมะกวาซียาญะมาวีมากุโดเยเหมียวตวีวาลุดาชีวิพงโดโตงวยมูแน่ไม่กว่าเสียญาติมารีมากุตุยเหมียวตวยมาลูกาชวยพุ่งรอโตงวยมูต้นเผียวมาลูกยัวตยาโหเนยีเหมียวกาดาตาตนายาวะเซนทนเล่นเนมูยากุตุตยาโหเนI'm not afraid of the dark.
Yeah.
Thank you.
Thank you.
Thank you.
มิตาโกจิกันทาโลฮ้อจาเกยาโกเซนะลงต้องบาโลยินเจโลใต้มวยยากันต้องมาส่องเทียนยาอนันตเมตตาရှင်ญาติพุทธาเยตาตนาโรบาดาวโฉกันทาลุฮ้อจาแกยาโกเซ็งณလုံးต้องมาลุยินเจโลเต็มมวยยากันต้องมาส่องเทียนยาอนันตเมตตาရှင်ญาติพุทธาเยตาตนาโรบาญาติเวาเรลุบวามาจုံใจแค่ที่ตาตนาตันตยาก็ลุลั่นညွန်ချာလမ်းပြမြတ်ဗုဒ္ဓရဲ့တေသနာဝိတ္တောဥခိုင်လို့နာကြကြမှာဒါနတွေပြုကြပါသီလတွေစောင့်ကြပါဝိပဿနာတရားတွေပွားများကသာတန်တရားကလွတ်ကင်းရမဲ့ဖို့နိဗ္ဗာန်ရောက်သွားကြပါชีกันทาลุฮ้อจาแกยาโกเซ็งณလုံးต้องมาลุยินเจโลเต็มมวยยากันต้องมาส่องเทียนยาอนันตเมตตาရှင်ญาติพุทธาเยตาตนาโรบาญาติเวาเรลุบวามาจုံใจแค่ที่ตาตนาตันตยาก็ลุลั่นညွန်ချာလမ်းပြမြတ်ဗုဒ္ဓရဲ့တေသနာဝိတ္တောဥခိုင်လို့နာကြကြမှာဒါနတွေပြုကြပါသီလတွေစောင့်ကြပါဝိပဿနာတရားတွေပွားများကသာတန်တရားကလွတ်ကင်းရမဲ့ဖို့နိဗ္ဗာန်ရောက်သွားကြပါလူကိုလူချင်းသာနာထောက်ထားအကျဉ်းသာသနာကိယူနာထားလို့သာဝိနည်းသတ္တဝါတွေအပေါ်မေတ္တာတွေထားနိုင်ဖို့ရန်ညွန်ပြလို့ဟောကြတာမြတ်ဗုဒ္ဓရဲ့တေသနာပါမြတ်ဗုဒ္ဓရဲ့သာသနာမှာသူတော်ကောင်းစိတ်နှလုံးသွင်းတာဗုဒ္ဓဘာသာစစ်စစ်ခံယူပါในเปตักปองงอนดอดเปลือจายแกรญาหานเลยมองกว่าเงยเยเลกลาวโหยกลุ่มกาคงซอกระตอยี่ปาละเนงัวนอกงัวซอญีวะแมงมัวแหวงป้ายเตอแล้วไผเตอสังโมหะมะในละปะทาวจึลองหงตราวนี่ป่าตนายทานบ่สอละงูกายเดตะเนแหกะเนอ
ลยมองปืนรำสายในเปตาปองอ่อนดอดปรือใจแกรงงานเลยมองวันเงยเย่เลกลาวหอยกลุ่มกาโกซากะตอยี่ปาละเนองัวนอกมัวซอยี่วัวแมงมัวแหวงป้ายเตอแล้วไปเตอสังมองหามาในละปะเท้าจืดกล้องตะราวนี่ปานตะนายทานบอกซอละงูกี้ไอเดตะเนเฮกันเลยก็ซอก็ซองให้ฉันกลอนก็ซอสะเทเจตนามหาตานนกรอดพอต้องร่ากันมองมั่วขนาดโอ้ยหุกันเตยเจ้าหัวลอก็ซาก็ซางอาจารย์คลนก็ซางสัทเทเจตนามหาตานนกรอดพอถ้าต้องร่าไก่มองมั่วขนาดโอ้ยหุกันเตยเจ้าหัวลอต้องต่อแต่ล้อมคมต่อแต่ประธรรมตากูต่อหัวมาหนึ่งตอนอตอเวยาวัดจากล้นปากกสอปุยเทยเพศาศาสนาใจครองประตอตานาจันกองซอยละเพวเนละปาวัดยี่วัดไอหัวแมงหัวก็ตะวันแม่ในเตอสางาจอดออดตาละปะวีต่ออาจารย์กลุ่นก็สอได้นุบนี่ปากวยเกอานุสายในเพตักปองอ่อนดอดปรือใจแกรงงานเลยมัววันเงยเย่เลกลาวหอยกลุ่มกาโกซอกะตอยี่ปาละเนองัวนอกงัวซอยี่วัวแมงมัวแหวงป้ายเตอI'm gonna go.
Amen.
มโสดถือมาถือมาฟังถือมาฟังถือมาพี่ยืนถือมาพี่ยืนถือมาสักการะสักการะโวตาโวตาตักข้าตักข้าพิสัชนาพิสัชนาพิเปียนโสดพิเปียนโสดอินเดียนอกก็มีอินเดียกับสันสมินา
สิ่งสิ่งเออเรามีอย่างไรที่เรื่องอินเดียตอนเช้าจะอุ่นมากตัวละตัวอินเดียเองนะที่ก็ตัวผู้หญิงของเรานี่ก็ตัวแม่ของเราเป็นอย่างนี้ก็ถึงกว่าเราจะอินเดียก็ต่ออินเดียตั้งสู้อะไรอย่างต่างอินเดียยิ่งกว่าแต่อินเดียก็จบต่างมันก็จบมันเนี่ยเออเดี๋ยวเจ้าตัวแอบมาถามเราดิขอเจ้าตัวแอบมึงยังไม่ตอบตัวเองมึงยังจะยิ่งเจ้าตัวเองมึงยังตั้งสูตรทางด้วยตอนมาถามเราขอตัวแอบแต่เอ๊ะเป็นตอนอันนั้นที่เราเห็นตอนนั้นมันจะมีคุยมึงยังจะได้แต่งงานกันนะเจ้าเป็นน้องมึงมึงเลยชุดท่าเนี่ยแรงเนาะเออดูว่าเขาจะตัวมุ่งเออดูมาแล้วเออสุนทรภูมิก่อนเออแล้วเพียงบอกว่าเออเรื่องของเราก็ไม่ต้องสิทธิ์ได้เออตามกันมาก่อนเออก็มีสิ่งอยู่ประสิทธิ์ต่างๆตื่นมาคุ้มกันต่างๆเออก็มีสิ่งเราอันดีชีสานะครับเดี๋ยวตอนนี้เราไปดูนะอ๋อมันก็มีสิ่งต่างๆคือชีวิตของเราที่จะต้องการที่จะสร้างสุขภาพนะครับมันมีความสำคัญมากเลยก็จบก็เออพวกเราไปดิตั้งแต่เป็นสัตว์ตั้งแต่ตั้งเอวดีตายจะมีมุจจบก็ทางการทำทุกอย่างก็มีนะสมัยตอนที่ต้องสอบตอนนี้แต่ยังจีนจีมาถึงเรื่องนี้ก็จบก่อนแต่ด้วยแม่ก็เป็นผู้สอบคุณจะเอาหน้าที่หรือจะเป็นแม่ผู้สูงสุดสักทีส่งเพียงมีคุณกำลังใจและก็ถือว่าป้าที่ก่อพ่อแล้วก็มีมีแต่มันก่อพ่อแล้วเราเนี่ยก็ทำคนออกเป็นไม้อิสุเอะพวกนายตาที่เราไม่ยินดีที่ก่อแต่ไปสอนก่อพ่อแล้วนายตาเนี่ยไม่ก็มีการสู้กันเองก็นายนายมีเอื้อแต่พี่พี่มีนายมีก่อนเจอก่อนเออบุรุษเออก่อนเจอก่อนนี่มันก็ต้องต่อเติมไปหน่อยนะถ้าดูมาอีกเนี่ยเจอเพื่อก่อนเขาส่งต่อไปมันก็มาไม่ได้นะมันก็ต้องต่อเติมไปหน่อยแล้วที่เรื่องนี้เด็กเออที่ก็เป็นหน้าอาทุกมีห้องสร้างสรรค์องค์เดียวที่ช่างยิ่งมองดูองค์นายเขาเงินพุ่งยามยิ่งคิดแต่เงินงานจะพาการเงินงานเลยพอถามส่งก็ไปต่อที่แบงค์แต่พอถามส่งก็คิดทำงานอยู่ที่ก่อนถามส่งก็เดี๋ยวตู้ได้เพียงแต่เดี๋ยวจะมีส่งที่แบงค์เลยก็ทำตาเกาะตาหนีเออเงียบเงียบเออเราก็ก่อนทำเอกาไปเลยเออก่อนอันนี้อาจจะมีหน้ามูลเลยเออก่อนที่เขาก่อนทำเลยจะมีหน้ามูลหน้ามูลอาจจะอันนี้เนี่ยเจ็บเจ็บอันนี้ทำตาตัวตัวหนึ่งของเออที่ตัวหนึ่งก่อนทำงานเนี่ยเออก็รู้ทำเรื่องนี้ใช่ไหมก็เรื่องการก่อนะก่อนะก่อนะมันก็อาจจะเกิดแล้วก็มีอยู่แล้วมีที่ผมจะต้องเจอแล้วแต่ก็มันก็มีสิ่งต้องรับสารด้วยอยู่นะแต่ต้องเป็นคนที่ทำต้องมีที่มาที่ไปเช่นการโกหกเช่นการโกหกเกี่ยวกับอะไรเนี่ยคุณจะทำโกหกสาร
Yeah.
ไอ้พาแม่ตอบพาแม่พ่อแม่แม่แม่ห้องแม่ห้องมาแม่เลยเลยแม่ธรรมะแม่พระเจ้าโอ้แม่แม่ผู้กองเขาท่านเลือกเราเยี่ยมเราเลยมีนาเดียมเยี่ยมเราเรามาพาพ่อไปรักษาเราเราเลยทักเราด้วยสุขภาพตาเจ้าโมเดลเจ้าเวรเวรเวรเราสบายบายเราสบายเราเป็นใจเราเป็นใจเราThank you.
Hey, my nigga, love.